އައްސަލާމު ޢަލައިކުމް. ޙަސަން ޞާބިރުގެ ޤައުމީ ޚިދުމަތް މި ނަމުގަ އަޅުމެން ގެނެސްދޭ ޚާއްޞަ ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް މި ޕްރޮގްރާމް ގެނެސްދިނުމުގެ މައިގަނޑު ބޭނުމަކީ ނިޝާން ޢިއްޒުއްދީނުގެ ޢިއްޒަތުގެ ވެރިޔާ ގަލޮޅު ފިޔާތޮށިގޭ ޙަސަން ޞާބިރު އަވަހާރަވުމާ ގުޅިގެން އެމަނިކުފާނުގެ ޤައުމީ ޚިދުމަތް ފާހަގަކުރުން އަދި ހަމައެއާއެކީގަ އެމަނިކުފާނުގެ އެކިއެކި ދުވަސްވަރު މަތީ އެމަނިކުފާނުގެ އަރިހުގަ މަސައްކަތް ކުރެއްވި ބޭފުޅުން އެމަނިކުފާނުގެ ޚިދުމަތާމެދު ދެކެވަޑައިގަންނަވާ ގޮތް އަޅުމެންގެ ބެލުންތެރިންނާ ހަމައަށް ގެނެސްދިނުން. އާދެ، ވަރަށް ގިނަ ދުވަހު އާލާސްކަންފުޅާ އުޅުއްވުމަށްފަހު، ނިޝާން ޢިއްޒުއްދީނުގެ ޢިއްޒަތުގެ ވެރިޔާ ޙަސަން ޞާބިރު އަވަހާރަވެފަ ވަނީ މިއަދު ހެނދުނުގެ ވަގުތެއްގަ ޓްރީޓޮޕް ހޮސްޕިޓަލްގަ. އެމަނިކުފާނުގެ ޖަނާޒާގެ ކަންކަން ކުރިއަށް ގެންގޮސްފަ މިވަނީ އިސްލާމީ މަރުކަޒުގަ. ޖަނާޒާގެ ކަންކަމަށްފަހު ރަސްމީ ޢިއްޒަތުގަ އެމަނިކުފާނު ފަސްދާނުލާފަ މިވަނީ ގަލޮޅު ސަހަރާގަ. އެމަނިކުފާނުގެ ޖަނާޒާގެ ކަންކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒާ، ދައުލަތުގެ އިސްވެރިން އަދި ހަމައެހެންމެ އެކި ދުވަސްވަރު މަތިން ދައުލަތަށް ގިނަ ދުވަހު ޚިދުމަތް ކުރައްވާފަވާ ބޭފުޅުންނާ ވަރަށް ގިނަ އަދަދެއްގެ އާއްމުން ބައިވެރިވެފަވާކަން ފާހަގަކޮށްލެވޭ. އާދެ، މަރުޙޫމް ޙަސަން ޞާބިރަށް ނިޝާން ޢިއްޒުއްދީނުގެ ޢިއްޒަތުގެ ވެރިކަމުގެ ލަޤަބް އަރުވާފަ މިވަނީ ރާއްޖޭގެ 60 ވަނަ މިނިވަންދުވަހުގެ މުނާސަބާގަ ބޭއްވި ރަސްމީ ޖަލްސާގަ. އެމަނިކުފާނަށް މި ޢިއްޒަތް އެރުވުމަށް ސަރުކާރުގެ ފަރާތުން ނިންމަވާފަ މިވަނީ ރާއްޖޭގެ ތަރައްޤީގެ މަޝްރޫޢުތައް ރޭވުމުގަޔާ، ޚާއްޞަކޮށް ރާއްޖޭގެ އިޤްތިޞާދީ ދާއިރާ، މީގެ ތެރޭގަވެސް މަސްވެރިކަމާ، ފަތުރުވެރިކަމުގެ ދާއިރާ އަދި ހަމައެހެންމެ ޚާރިޖީ ދާއިރާއިން އެމަނިކުފާނު ކުރައްވާފަވާ މަސައްކަތްޕުޅުތައް ޤައުމީ ފެންވަރެއްގަ ފާހަގަ ކުރެވުމަށްޓަކާ، ވަކިން ޚާއްޞަކޮށް މި ދާއިރާތަކުގެ ސިނާއަތްތައް ކުރިއެރުމަށްޓަކާ ޤައުމީ މުހިއްމު މަސައްކަތްތަކެއް އެމަނިކުފާނު ކުރައްވާފަވާކަން ފާހަގަކޮށްލެވޭ. ޖުމްލަ ގޮތެއްގަ އެކި ދުވަސްވަރު މަތީ އެމަނިކުފާނު ކޮށްދެއްވާފަވާ ޚިދުމަތްތަކަށް ބަލާލާއިރު، މިދެންނެވި ރޮނގުރޮނގުން ކުރެއްވި މަސައްކަތްތައް ހިމެނޭހެން ދައުލަތަށް 38 އަހަރަށްވުރެ ދިގު މުއްދަތަކަށް އެމަނިކުފާނު ވަނީ ޚިދުމަތް ކޮށްދެއްވާފަ. އާދެ، ނިޝާން ޢިއްޒުއްދީނުގެ ޢިއްޒަތުގެ ވެރިކަން ޙަސަން ޞާބިރަށް ދިވެހި ސަރުކާރުގެ ފަރާތުން އަރުވާފަ މިވަނީ، އަޅުގަނޑުވެސް ހަމަ ފާހަގަކޮށްލިހެން މިދިޔަ އާދިއްތަ ދުވަހު ބޭއްވި ރާއްޖޭގެ 60 ވަނަ މިނިވަންދުވަހުގެ ރަސްމީ ޖަލްސާގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ޖަލްސާގަ އެމަނިކުފާނުގެ އާއިލާގެ ފަރާތްޕުޅުން މި ޢިއްޒަތާ ހަވާލުވެވަޑައިގަތީ ޙަސަން ޞާބިރުގެ ދަރިކަނބަލުން ޢާއިޝަތު ރާނިޔާ ޞާބިރު. ޙަސަން ޞާބިރަށް ނިޝާން ޢިއްޒުއްދީނުގެ ޢިއްޒަތުގެ ވެރިކަން އެރުވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ކަނޑައެޅުއްވީ، ރާއްޖޭގެ ތަރައްޤީގެ މަޝްރޫޢުތައް ރޭވުމުގައްޔާ، ރާއްޖޭގެ އިޤްތިޞާދީ ދާއިރާއަށް، ޚާއްޞަކޮށް މަސްވެރިކަމުގެ ދާއިރާއާ، ފަތުރުވެރިކަމުގެ ދާއިރާގެ ވަޒީރުކަމުގެ މަޤާމުގަ ހުންނަވައިގެން، އެ ދާއިރާތަކުގެ ސިނާއަތު ކުރިއެރުވުމަށްޓަކާ ޤައުމީ މުހިއްމު މަސައްކަތްޕުޅުތަކެއް ކުރައްވާފަ ވާތިއްޔާ، ޚާރިޖީ ދާއިރާއިން ކުރައްވާފައިވާ ޚިދުމަތްތަކުގެ އަގު ވަޒަން ކުރެއްވުމުގެ ގޮތުން. ކުރިންވެސް ދަންނަވާލި ފަދައިން، ޙަސަން ޞާބިރުގެ ޞިއްޙީ ޙާލުކޮޅު ހުރި ގޮތުން މި ޖަލްސާގަ ބައިވެރިވެވަޑައި ނުގެންނެވޭތީ، ޙަސަން ޞާބިރަށް ނިޝާން ޢިއްޒުއްދީނުގެ ޢިއްޒަތުގެ ވެރިކަން އެރުވުމާ ބެހޭ ރައީސުލްޖުމްހޫރިއްޔާ ޤަރާރު އިއްވުމަށްފަހު، ނިޝާން ޢިއްޒުއްދީނުގެ ޢިއްޒަތް ޙަސަން ޞާބިރުގެ އާއިލާއަށް އެރުވުން އޮންނާނެ. މިހާރު މި ދަންނަވާލަނީ ޙަސަން ޞާބިރަށް ނިޝާން ޢިއްޒުއްދީނުގެ ޢިއްޒަތް އެރުވުމާ ބެހޭ ރައީސުލްޖުމްހޫރިއްޔާގެ ޤަރާރު. بسم الله الرحمن الرحيم. الحمد لله مالك الملك ذي الجلال والإكرام. والصلاة والسلام على سيدنا محمد وآله وصحبه الكرام. އަހުރެން މުޙައްމަދު މުޢިއްޒު، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ބުނެ އަންގަމެ، ރާއްޖޭގެ ތަރައްޤީގެ މަޝްރޫޢުތައް ރޭވުމުގައްޔާ، ރާއްޖޭގެ އިޤްތިޞާދީ ދާއިރާއަށް، ޚާއްޞަކޮށް މަސްވެރިކަމުގެ ދާއިރާއާ، ފަތުރުވެރިކަމުގެ ދާއިރާގެ ވަޒީރުކަމުގެ މަޤާމުގަ ހުންނަވައިގެން، އެ ދާއިރާތަކުގެ ސިނާއަތު ކުރިއެރުވުމަށްޓަކާ ޤައުމީ މުހިއްމު މަސައްކަތްޕުޅުތަކެއް ކުރައްވާފަ ވާތިއްޔާ، ބޭރުގެ ބައެއް ޤައުމުތަކަށް ރާއްޖެއިން ކަނޑައެޅުއްވި ސަފީރުކަމުގެ މަޤާމުގަ ހުންނަވައިގެން، އެ ޤައުމުތަކާ ރާއްޖެއާ ދެމެދު އެކި ރޮނގުރޮނގުން ގުޅުން ބަދަހި ކުރެއްވުމަށްޓަކާ އިޚްލާޞްތެރިކަމާއެކީގަ ކޮށްދެއްވި ގިނަގުނަ މަސައްކަތްޕުޅުތަކުގެ އަގު ވަޒަން ކުރާ ހިނދު، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީގެ 115 ވަނަ މާއްދާއިންނާ، ޤާނޫނު ނަންބަރު 1/97، ދިވެހިރާއްޖޭގެ ޢިއްޒަތުގެ ޤާނޫނުގެ 3 ވަނަ މާއްދާއިން އަހުރެންނަށް ލިބިދޭ ބާރުގެ ދަށުން، ދިވެހި ދައުލަތުގެ މޫރިތިކަމާ އާރާއި ބާރުން އަވަދާނަކަން ލިބި، އަހުރެންގެ ސިއްކަ ޖަހާ ސޮއިކޮށްފައިވާ މި ޤަރާރުން، ގަލޮޅު ފިޔާތޮށިގޭ ޙަސަން ޞާބިރަށް ދިވެހި ދައުލަތުން ނިޝާން ޢިއްޒުއްދީނުގެ ޢިއްޒަތުގެ ވެރިކަން އެރުވުމަށް އަހުރެން ކަނޑައަޅައިފީމެ. وصلى الله وسلم على سيدنا محمد وعلى آله وصحبه أجمعين. والحمد لله رب العالمين. މި ޤަރާރުގަ ލިޔެ ސޮއިކޮށްފަ މިވަނީ ހިޖުރީ ސަނަތުން 6447 ވަނަ އަހަރުގެ ޞަފަރު މަހުގެ ދެވަނަ ދުވަސް ކަމުގައިވި، މީލާދީ ސަނަތުން 2025 ވަނަ އަހަރުގެ ޖުލައި މަހުގެ 27 ދުވަސް ކަމުގައިވި އާދިއްތަ ދުވަހު ދިވެހިރާއްޖޭގެ ވެރިރަށް މާލޭގެ. މުޙައްމަދު މުޢިއްޒު. ނިޝާން ޢިއްޒުއްދީނުގެ ޢިއްޒަތް ޙަސަން ޞާބިރުގެ ޢާއިލާ ޙަވާލުކޮށްދެއްވުމަށް ސްޓޭޖަށް ވަޑައިގެންދެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވާލަން. ޢާއިލާގެ ފަރާތުން މި ޢިއްޒަތާ ޙަވާލުވެވަޑައިގަންނަވާނީ ޙަސަން ޞާބިރުގެ ދަރިކަނބަލުން އަލްފާޟިލާ ޢާއިޝަތު ރާނިޔާ ޞާބިރު. އަޅުމެން ޕްރޮގްރާމްގެ މިހާ ހިސާބުން އެމަނިކުފާނުގެ ގައުމީ ހިދުމަތުގެ މައްޗަށް ބަލާލާ ތައްޔާރުކޮށްފައިވާ ޚާއްޞަ ރިޕޯޓަކަށް ޖެހިލާނަން. ޙަސަން ޞާބިރަކީ ދިވެހި ދައުލަތަށާ ދިވެހި ރައްޔިތުންނަށް އިޚްލާޞްތެރިކަމާއެކުގަ ގިނަ ގުނަ ޚިދްމަތްތަކެއް ކޮށްދެއްވި ބޭފުޅެއް. ޚާއްޞަ ގޮތެއްގަ ޙަސަން ޞާބިރު ފާހަގަވެގެންދަނީ ދިވެހި ޤައުމުގެ އިޤްތިޞާދާ ބެހޭ ހުރިހާ ދާއިރާއެއްގަ ދިގު މުއްދަތެއް ވަންދެން ޚިދްމަތް ކުރެއްވި ބޭފުޅެއްގެ ގޮތުގަ. އެ ދާއިރާތަކުގެ ތެރޭގަ ފަތުރުވެރިކަމާ، މަސްވެރިކަމާ، ދަނޑުވެރިކަން ހިމެނޭ. އަދި ރާއްޖޭގެ ތަރައްޤީގެ މަޝްރޫޢުތައް ރޭވެވުމާ ހިންގެވުމުގައްޔާ، ޚާރިޖީ ދާއިރާގަ އެމަނިކުފާނު ކުރައްވާފާ އަގުހުރި ޚިދްމަތްތަކާ މަސައްކަތްޕުޅުތައް ފާހަގަކޮށްލަން ޖެހޭ. 11 ނޮވެމްބަރު 1978ގަ ރައީސް އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަޤާމާ ޙަވާލުވެވަޑައިގަތުމަށްފަހު، އެންމެ ބޮޑު އިސްކަމެއް ދެއްވީ ރާއްޖޭގަ ޤައުމީ ތަރައްޤީގެ ޕްލޭނެއް އެކުލަވާލެއްވުމަށް. ރާއްޖެ އޭރު އޮތް ހާލަތުން ކުރިއަށް ދެވެން އޮތީ ތަރައްޤީގެ ހަރުދަނާ ޕްލޭނެއް އެކުލަވާލައްވައިގެން ކަމަށްވާތީ، ނޭޝަނަލް ޕްލޭނިން އެޖެންސީގެ ނަމުގަ އޮފީހެއް އުފައްދަވާ، އެތަނަށް ޤާބިލް މީހުން ހަމަޖެއްސެވުމަށް ސަރުކާރުން ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވި. އެގޮތުން އެ އެޖެންސީގެ ސްޓެޓިސްޓިކަލް ސަރވޭ އޮފިސަރުގެ މަޤާމަށް ޙަސަން ޞާބިރު ހަމަޖެއްސެވީ 16 ޑިސެމްބަރު 1978ގަ. އިތުރު ތަޢުލީމާ ތަޖްރިބާ ހޯއްދެވުމަށްޓަކާ 1979 ވަނަ އަހަރުގެ އޮގަސްޓު މަހު ޙަސަން ޞާބިރު އެމެރިކާޔަށް ވަޑައިގަތް. އެ ދަތުރުފުޅުން އެނބުރި ރާއްޖެ ވަޑައިގަތުމަށްފަހު ނޭޝަނަލް ޕްލޭނިން އެޖެންސީގެ ސްޓެޓިސްޓިކަލް އޮފިސަރުގެ މަގާމްގަ ހުންނަވައިގެން ފެއްޓެވި އެންމެ މުހިއްމު މަސައްކަތެއްގެ ގޮތުގަ 1985 ވަނަ އަހަރުގެ ބޯހިމެނުމަށް ތައްޔާރުވުން ހިމެނޭ. ރާއްޖެއަށް ފުރަތަމަ ގެނެވުނު ކޮމްޕިއުޓަރު ގެނެވުނީ އެ މަސައްކަތަށްޓަކާ. އެންމެ ޚާއްޞަ ގޮތެއްގަ ފާހަގަކޮށްލަން ޖެހެނީ ހަމައެކަނި ދިވެހީންނަށް އިސްކަން ދެއްވައިގެން ފެއްޓެވި އެ ޕްރޮޖެކްޓްގެ އިސް މޭސްތިރިއަކަށް ހަމަޖެއްސެވީ ޙަސަން ޞާބިރުކަން. ނޭޝަނަލް ޕްލޭނިން އެޖެންސީ އުވާލައްވާ 11 ނޮވެމްބަރު 1982ގަ މިނިސްޓްރީ އޮފް ޕްލޭނިން އެންޑް ޑިވެލޮޕްމަންޓް އުފެއްދެވުމާ ގުޅިގެން ރާއްޖޭގެ ތަރައްޤީގެ މަޝްރޫޢުތައް ވިލަރެސް ކުރައްވާ ހިންގެވުމުގެ ޒިންމާދާރު ޚިދްމަތްތެރިއެއްގެ ގޮތުގަ ޙަސަން ޞާބިރު ކުރެއްވި މަސައްކަތްޕުޅުތައް ފާހަގަކޮށްލަން ޖެހޭ. އޭގެ ފަހުން އެމަނިކުފާނު 26 އޮގަސްޓް 1993ގަ މިނިސްޓަރ އޮފް ފިޝަރީޒް އެންޑް އެގްރިކަލްޗަރގެ ނާއިބުގެ މަޤާމަށް ބަދަލުކުރެއްވި. ރައީސް އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް ރިޔާސީ ހަތަރުވަނަ ދައުރަކަށް ހުވާކުރެއްވުމަށްފަހު އެކުލަވާލެއްވި ކެބިނެޓުގަ މިނިސްޓަރ އޮފް ފިޝަރީޒް އެންޑް އެގްރިކަލްޗަރގެ މަޤާމަށް އައްޔަން ކުރެއްވީ ޙަސަން ޞާބިރު. އެ މަގާމުގަ ހުންނަވައިގެން ދިވެހި ދައުލަތަށާ ދިވެހި ރައްޔިތުންނަށް ޙަސަން ޞާބިރު ކޮށްދެއްވީ މަތިވެރި ޚިދްމަތްތަކެއް. ދިވެހިރާއްޖޭގެ މަސްވެރިކަމާ ދަނޑުވެރިކަން ކުރިއެރުވުމަށްޓަކާ އެމަނިކުފާނު ކޮށްދެއްވި މަސައްކަތްޕުޅުތަކުގެ ތެރޭގަ 1500 ޓަނުގެ މަސްފިނިކުރެވޭ ކާރުޚާނާއެއްގެ ބިންގާ ގއ. ކޫއްޑޫގަ އަޅުއްވައިދެއްވުމާ، ރާއްޖޭގަ 1 މިލިއަން ގަސް އިންދުމުގެ ޕްރޮގްރާމް ހިންގެވުން ހިމެނޭ. ދައުލަތުގެ އާމްދަނީ އިތުރުކުރުމަށާ ރައްޔިތުންގެ ފުދުންތެރިކަން އިތުރުކޮށް، ދަނޑުވެރިކަން ކުރިއެރުވުމުގެ ގޮތުން ދަނޑުވެރިކަމުގެ މަސައްކަތް ކުރުމަށްޓަކާ، އާއްމު ފަރާތްތަކަށް ފަޅުރަށްރަށް ކުއްޔަށް ދޫކުރައްވަން ފެއްޓެވީ ޙަސަން ޞާބިރުގެ ވަޒީރުކަމުގަ. ރައީސް މައުމޫން ފެއްޓެވި ރިޔާސީ ފަސްވަނަ ދައުރުގެ ކެބިނެޓުގަވެސް ޙަސަން ޞާބިރު ހިމަނުއްވާ ޓޫރިޒަމް މިނިސްޓަރުކަން އައްޔަން ކުރެއްވި. ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ދާއިރާގެ ތަރައްޤީއަށާ ކުރިއެރުމަށް އެމަނިކުފާނު ކުރައްވާފާ މަސައްކަތްޕުޅުތަކަކީވެސް ޚާއްޞަ ގޮތެއްގަ ފާހަގަކޮށްލަން ޖެހޭ މަސައްކަތްތަކެއް. ރާއްޖޭގެ ފަތުރުވެރިކަމަކީ މިއަދު ފަޚުރުވެރި މަގާމެއް ބައިނަލްއަގްވާމީ މައިދާނުގަ ހޯދާފައިވާ މަސައްކަތެއް. އަދި މިއަދު ފަތުރުވެރިކަމަކީ ރާއްޖޭގެ އިޤްތިޞާދުގެ އަޅުގަނޑު ދަންނަވާނީ މައިބަދައެއް. އެމަނިކުފާނުގެ ވަޒީރުކަމުގަ އިތުރު ކެޕޭސިޓީ ބިލްޑް ކުރެއްވުމަށާ ސަނީ ސައިޑް އޮފް ލައިފްގެ މޮޓޯގެ ދަށުން ކުރެއްވި އަގުހުރި ޚިދްމަތް ފާހަގަކޮށްލަން ޖެހޭ. ސާސް ރޯގާޔާ، 9/11ގެ ހާދިސާޔާ، މެދުއިރުމަތީގެ ހަނގުރާމަޔާ ގުޅިގެން ރާއްޖޭގެ ފަތުރުވެރިކަމަށް އެރި ލޮޅުންތަކުގަ ޙަސަން ޞާބިރުގެ ޙިކްމަތްތެރިކަމާ ހަރުދަނާ ވިސްނުންފުޅުގެ ފުރިހަމަކަން ރާއްޖޭގެ ފަތުރުވެރިކަން ތަޖުރިބާކުރީ ޝުކުރާ ތަޢުރީފް ޙައްޤުވާ މިންވަރަށް. ހަމައެއާއެކު ރާއްޖޭން ބޭރުގަ ފަތުރުވެރިކަން އިޝްތިހާރު ކުރައްވާ ބޭރު މީހުން ރާއްޖެއަށް ޝައުޤުވެރިކުރުވުމަށް އެމަނިކުފާނު ކުރެއްވި މަސައްކަތްޕުޅުތައްވެސް ހަނދާންކޮށްލަން ޖެހޭ. Tourism is a demanding industry. It is a challenging industry. It is also a fascinating industry. It is also extremely complicated and least understood kind of industry. And the various elements in the travel and tourism keep changing all the time. We have continued to make good progress. I do not wish to list the various achievements that we have, neither do I intend to talk about all the programs that we have launched. But let me just assure you that we will and should not rest on achievements alone. ޙަސަން ޞާބިރަކީ ރައްޔިތުންގެ މަޖިލީހުގެ އަރިއަތޮޅު އުތުރުބުރީގެ މެމްބަރުކަން 26 ފެބްރުއަރީ 2000 ވަނަ އަހަރުން ފެށިގެން 27 ފެބްރުއަރީ 2005 ވަނަ އަހަރުގެ ނިޔަލަށް ކުރައްވާފާ ބޭފުޅެއް. އެހެންކަމުން ރާއްޖޭގެ ބަރުލަމާނީ ޙަޔާތުގަވެސް ޞާބިރު އަދާކުރެއްވި ދައުރު ފާހަގަކޮށްލަން ޖެހޭ. 11 ނޮވެމްބަރު 2003ގަ ރައީސް އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް ފެއްޓެވި ރިޔާސީ ހަވަނަ ދައުރުގެ ކެބިނެޓުގަވެސް ޓޫރިޒަމް މިނިސްޓަރެއްގެ ގޮތުގަ އައްޔަން ކުރެއްވީ ޙަސަން ޞާބިރު. އަދި އެންމެ ގިނަ ދުވަހު އެ މަޤާމް އަދާކުރެއްވި ބޭފުޅަކީ ޙަސަން ޞާބިރުކަން ފާހަގަކޮށްލަން ޖެހޭ. There have always been challenges and hurdles to cross. Often the strength of an industry is seen in the way it handles crisis and challenges. Perhaps without challenges, you tend to diverge from harsh realities of a competitive world. ފަތުރުވެރިކަމުގެ ދާއިރާގަ ޚިދްމަތްކުރެއްވުމަށްފަހު ޙަސަން ޞާބިރުގެ ޚިދްމަތް އޭގެ ފަހުން ފެނިގެންދިޔައީ ރާއްޖޭގެ ޚާރިޖީ ދާއިރާއިން. 2004 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހު ރާއްޖެއަށް ކުރިމަތިވި ސުނާމީ ކާރިސާއިން ރާއްޖެއަށް ލިބުނު ގެއްލުންތަކުން އަރައިގަތުމަށްޓަކާ ބޭރުގެ އެހީ ހޯއްދެވުމަށްޓަކާ ޙަސަން ޞާބިރު ކުރެއްވި މަސައްކަތްޕުޅުތަކަކީވެސް ވަރަށް މުހިއްމު މަސައްކަތްޕުޅުތަކެއް. ސިންގަޕޫރުގަ ހުންނަވާ ދިވެހިރާއްޖޭގެ ސަފީރުކަމުގެ މަޤާމަށް 31 އޮކްޓޫބަރު 2007ގަ ޙަސަން ޞާބިރު އައްޔަން ކުރެއްވި. ދިވެހިރާއްޖެއާ ސިންގަޕޫރާ ދެ ގައުމުގެ ދެމެދުގައި ރަޙްމަތްތެރިކަމުގެ ގުޅުން ބަދަހި ކުރެއްވުމަށް އެމަނިކުފާނު ކުރެއްވި މަސައްކަތްޕުޅުތަކަކީވެސް ފާހަގަކޮށްލަންޖެހޭ މަސައްކަތްޕުޅުތަކެއް. ޔޫރަޕިއަން ޔޫނިއަންގަ ހުންނަވާ ރާއްޖޭގެ ސަފީރުކަމަށް 5 މާޗް 2019ގަ ޙަސަން ޞާބިރު އައްޔަން ކުރެއްވުމާ ގުޅިގެން ޔޫރަޕްގެ އިއްތިޙާދުގެ ޤައުމުތަކަށް ރާއްޖެއިން ފޮނުވާ ތަކެތީގެ ޑިއުޓީ މާފްކުރެއްވުމަށާ، ޔޫރަޕިއަން ޔޫނިއަންއާ ރާއްޖެއާ ދެމެދު ގުޅުން ބަދަހި ކުރެއްވުމަށްޓަކާ ގިނަގުނަ މަސައްކަތްޕުޅުތަކެއް ޞާބިރު ކުރެއްވި. ޖަޕާނުގަ ހުންނަވާ ދިވެހިރާއްޖޭގެ ސަފީރުކަމަށް ޙަސަން ޞާބިރު އައްޔަން ކުރެއްވީ 30 މޭ 2022ގަ. 17 ނޮވެމްބަރު 2023ގަ އުފެދުނު ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރުގަވެސް ޙަސަން ޞާބިރަކީ ދިވެހިރާއްޖޭން ޖަޕާނަށް ކަނޑައަޅުއްވާފަ ހުންނަވާ ސަފީރު. ޙަސަން ޞާބިރު 37 އަހަރަށްވުރެ ގިނަ ދުވަހު ދައުލަތަށް ޚިދްމަތް ކުރައްވާފަވޭ. އާދެ، މަރްޙޫމް ޙަސަން ޞާބިރުގެ ޚިދްމަތްތަކަށް ބަލާލާ އަޅުމެން ކުރިންވެސް ހަމަ ފާހަގަކޮށްލިހެން، ތަފާތު އެކި ދާއިރާތަކުން ޚާއްޞަކޮށް ގައުމު ބިނާކުރުމަށް މި ކުރެވުނު މުހިއްމު މަސައްކަތްތަކުގެ ސިޔާސަތުތައް އެކަށައެޅުމާ ތަންފީޒު ކުރުމުގެ މަރުޙަލާތަކުން ފެށިގެން ގޮސް، ޢަމަލީ މައިދާނުގަ މިކަންކަން ކާމިޔާބުކަމާއެކީ ތަންފީޒު ކުރުމުގައި ހަމަ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރެއްވި ޤައުމީ ޚިދްމަތްތެރިއެއްގެ ގޮތުގަ އަޅުމެންނަށް މަރްޙޫމް ޙަސަން ޞާބިރުގެ ޚިދްމަތްތައް ފާހަގަކުރެވިގެން މިދަނީ. ޕްރޮގްރާމްގެ މިހާ ހިސާބުން އެމަނިކުފާނުގެ މަސައްކަތްޕުޅުތަކާ އެމަނިކުފާނު ޚާއްޞަކޮށް އެކި ދާއިރާތަކުން މި ކުރައްވާފައިވާ މުހިއްމު މަސައްކަތްޕުޅުތަކާ ގުޅޭ ގޮތުން އަޅުމެންނަށް ރާއްޖޭގެ ފަރާތުން އެކުވެރި ޢަރަބި އިމާރާތަށް ކަނޑައަޅުއްވާފަ ހުންނަވާ ސަފީރު މުޙައްމަދު ޙުސައިން ޝަރީފް ދެއްވާފައިވާ ޚާއްޞަ ބަސްދީގަތުމަކަށް ޖެހިލާނަން. އާދެ، މިއަދަކީ އަޅުމެންގެ ވުޒާރާ، ޚާރިޖީ ވުޒާރާއަށް އަދި ދިވެހި ސަރުކާރަށް، ދައުލަތަށް، ޤައުމަށްވެސް ވަރަށް ބޮޑު މޮޅިކަމެއް ލިބިގެން ދިޔަ ދުވަހެއް. އޮނަރަބަލް ޙަސަން ޞާބިރު، ނިޝާން ޢިއްޒުއްދީންގެ ޢިއްޒަތުގެ ވެރިޔާ، ދެމެދުން ޢާލަމަށް ދަތުރުކުރެއްވުމަކީ، އެމަނިކުފާނު އަރިހުގަ އަދި އެމަނިކުފާނުގެ ޚިދްމަތާ ގުޅުންހުރި ދާއިރާއެއްގަވެސް މަސައްކަތްކުރި ކޮންމެ މީހަކަށްވެސް ފުން ހިތާމައެއް ލިބިގެންދާނެ ދުވަހެއް. ހަމަ އެގޮތުން އަޅުގަނޑުވެސް މިއަދު ހަގީގަތުގަ އެ ހިތާމައިގަ ބައިވެރިވަން. އޮނަރަބަލް ޙަސަން ޞާބިރަކީ އަޅުގަނޑުގެ މަސައްކަތުގެ ހަޔާތް ފެށުނީއްސުރެން ސަރުކާރުގެ އެންމެ އިސް ފަންތީގަ ތަފާތު ދާއިރާތަކުން ޚިދްމަތް ކުރެއްވި ބޭފުޅަކަށް ވާތީ، އެމަނިކުފާނުގެ ޚިދްމަތް އެކި ވުޒާރާތަކުގަ، އެކި ދައުރުތަކުގަ ކައިރިން ފެނުނު މީހެއް. އެންމެ ފުރަތަމަ އެމަނިކުފާނު ވަޒީރުކަމުގަ ފުރަތަމަ އަޅުމެންގެ މަސްވެރިކަމާ ދަނޑުވެރިކަމުގެ ވުޒާރާގެ ވަޒީރުގެ ހައިސިއްޔަތުން، އެއަށްފަހު ފަތުރުވެރިކަމުގެ ވަޒީރުގެ ހައިސިއްޔަތުން ކުރެއްވި މަސައްކަތްޕުޅު، އޭރު ސަރުކާރުގަ ރައީސް އޮފީހުގަ މަސައްކަތްކުރި މުވައްޒަފެއްގެ ހައިސިއްޔަތުން ވަރަށް ގާތުން ދުށިން. އެމަނިކުފާނުގެ މަސައްކަތުގެ ސަބަބުން އަޅުން ދަންނަވާނީ އެންމެ ފުރަތަމަ އިޤްތިޞާދީ ގޮތުން ރާއްޖެ މި ވޭތުވެދިޔަ 20އަކަށް 30އަކަށް އަހަރު މި އައި ކުރިއެރުމާ ބަދަލުގަ ވަރަށް ގިނަ މުހިއްމު ފިޔަވަޅުތަކެއްގެ ފަހަތުގަ އެމަނިކުފާނުގެ ބައިވެރިވުން ހިމެނޭނެ، އޮންނާނެ. ދެން އެއަށްފަހު އެމަނިކުފާނު ޚިދްމަތާ ދުރުގަ ހުންނެވި ކުޑަ ދުވަސްކޮޅެއް ވެސް ދިޔަ. އެ މުއްދަތުގެ ތެރޭގަ ދިރިއުޅުއްވީ މެލޭޝިޔާގަ. އުޅުއްވިއިރު ވެސް ކަންދިމާކުރި ގޮތުން އެމަނިކުފާނު ފައިންޕުޅު ދެކެން ފުރުސަތު އަޅުގަނޑަށް ލިބުނު. އެއްފަހަރަށްވުރެ ގިނަ ފަހަރު. އަބަދުވެސް ހިތްޕުޅު ހެޔޮ، މޫނުފުޅުން އުޖާލާކަން ފެންނަ، އަޅުގަނޑުމެން ހަގަށް ތިބި މުވައްޒަފުންނާ އޯގާތެރި ބޭފުޅެއް ޙަސަން ޞާބިރަކީ. ދެން އެއަށްފަހު އެމަނިކުފާނުގެ ޚިދްމަތް މިއައީ އަޅުގަނޑުމެންގެ މިހާރުގެ ވުޒާރާ، ޚާރިޖީ ވުޒާރާގެ ތެރެއަށް. އެ ދައުރުގެ ތެރެއިން އެމަނިކުފާނު އަޅުގަނޑަށް ކުރެއްވި، އަޅުގަނޑު ހަނދާނުގަ ހުންނަ ވަރަށް މުހިއްމު ފޯން ކޯލެއްގެ ވާހަކަ އަޅުގަނޑު ހިތުން މިއަދު ދަންނަވާލުން މުނާސިބޭ. އެއީ އެންމެ ފަހުން މި އަވަހާރަވީއިރު ވެސް އެ ހުންނެވީ ޖަޕާނުގެ ސަފީރެއްގެ ހައިސިއްޔަތު. އެމަނިކުފާނުގެ ކުރިން ޖަޕާނުގެ ސަފީރެއްގެ މަގާމުގަ އަޅުގަނޑު ހުރިން. އެހެންވީމަ، ޖަޕާނަށް ދިރިއުޅުން ބަދަލު ކުރައްވާ ވަޑައިގަތުމާ ގުޅިގެން އަޅުގަނޑުގެ ތަޖުރިބާތަކަކީ ކޮބާތޯއާ، ޖަޕާނުގެ ޓޯކިޔޯގަ ކަންކަން ހުންނާނެ ނުހުންނާނެ ގޮތާ، މިކަހަލަ ބައެއް މައުލޫމާތު އޮޅުންފިލުވުމަށް ގުޅުއްވާ ވަރަށް ދިގުކޮށް ވާހަކަފުޅު ދެއްކެވި. ވަރަށް އުފާވެރި މުއާމަލާތްތަކެއް ހިނގި. ދެން ހަގީގަތުގަ އެމަނިކުފާނަކީ އަޅުން ދެކޭ ގޮތުގަ މި ސާސްކަފުގަ އަޅުގަނޑުމެންގެ ރާއްޖޭގަ އިސްކޮށް ދައުލަތަށް ޚިދްމަތް ކުރެއްވި ބޭފުޅުންގެ ތެރޭ ވަރަށް ތަފާތު ނަމޫނާ ބޭފުޅެކޭ އަޅުން ދަންނަވާނެ. އެއީ ރާއްޖެ އެބޭފުޅުންގެ ޚިދްމަތުގެ ތެރެއިން އެ ދުވަސްކޮޅު ރާއްޖެ ދެއްތޯ ސިޔާސީ ވެގެން މި ޕާޓީތައް އުފެދިގެން މި އައީ. ޞާބިރު ފާހަގަވީ އަޅުގަނޑުމެންނަށް ސިޔާސީ ގޮތުން ވެސް ވަކި ޕާޓީއަކަށް ވަކި ފަރާތަކަށް ބުރަވެވަޑައި ނުގަންނަވާ، ޚިދްމަތުގެ ތެރެއިން އެންމެނާ ވެސް ގުޅިގެން އެންމެންގެ ސިންހަލާލާއެކު ކުރިއަށް ވަޑައިގެންނެވި ބޭފުޅެއްކަން. އޭގެ މާނައަކީ މިއަދު އެމަނިކުފާނު ދެމިއޮތުމުގެ އާލަމަށް ދަތުރުކުރެއްވި ޚަބަރު އިވިވަޑައިގަތީމާ އަޅުގަނޑު ދަންނަވާނީ ރާއްޖޭގަ ހަމަގައިމު ސަރުކާރަށް ޚިދްމަތް ކުރައްވަވާ ވަކި ފިކުރެއް ވަކި ޕާޓީއެއްގެ މީހެއް އެކަންޏެއް ނޫނޭ އެ ހިތާމައިގަ ބައިވެރިވާނީ. އަޅުން ދެކޭ ގޮތުގަ އެމަނިކުފާނު ދެމިއޮތުމުގެ އާލަމަށް ދަތުރު ކުރެއްވުމުގެ ހިތާމައިގަ ހަމަ އެންމެން ވެސް އިޚްލާޞްތެރިކަމާއެކު ބައިވެރިވާނެ. އެއީ އެމަނިކުފާނުގެ މިޒާޖުފުޅު ހުރި ގޮތުން. ރައީސް މައުމޫނުގެ ދައުރުގަ ޚިދްމަތް ފެއްޓެވި، ރައީސް ނަޝީދުގެ ދައުރުގަ ވެސް ޚިދްމަތް ކުރެއްވި، ރައީސް ޔާމީންގެ ވަރަށް ގާތް ބޭފުޅަކަށް ވާނީ ދެއްތޯ އެއްކޮށް ކެބިނެޓްގަ އުޅުއްވާ. ރައީސް ޞާލިޙުގެ ދައުރުގަ ވެސް ޚިދްމަތް ކުރެއްވި. އަދި މިއަދު އަޅުގަނޑުމެންގެ ރައީސް ޑޮކްޓަރ މުއިއްޒު، އަދި އޭގެ ކުރިން ރައީސް ވަހީދުގެ ދައުރު ވެސް ހިމެނޭ ގޮތަށް ރައީސް މުއިއްޒުގެ ދައުރުގައި ވެސް ހަމަ ހުންނެވީ އެ މަޤާމުގަ ދައުލަތަށް އެންމެ ފަހު ދުވަހާ ހަމަޔަށް ޚިދްމަތް ކުރެއްވުމުގަ. ދެން އެމަނިކުފާނު އާލާސްކަންފުޅާ އުޅުއްވާކަން އަޅުގަނޑުމެންނަށް އިނގޭ. އަޅުގަނޑުމެންގެ ވުޒާރާގެ ތެރޭގަ ވެސް އެންމެނަށް ވެސް އިނގޭ ލައްކަ ދުވަސް ވެއްޖެ އެމަނިކުފާނު އާލާސްކަންފުޅާ އުޅުއްވާތާ. އެހެންވީމަ އަޅުގަނޑުމެން އެންމެން ވެސް އެ ދުޢާ ކުރަމު. އެހެންނަމަވެސް އެމަނިކުފާނު އަޅުގަނޑުމެންނާ ވަކިވެގެން ވަޑައިގަތީ. އަޅުގަނޑުގެ އިޚްލާޞްތެރި ދުޢާއަކީ އެ މަރުޙޫމްގެ ޢާއިލާއަށް ކެތްތެރިކަން މިންވަރު ކުރެއްވުން އަދި އެމަނިކުފާނުގެ ފުރާނަފުޅަށް ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް ލެއްވުން އެދި ދުޢާ ކުރަން. އަޅުގަނޑު ދަންނަވާނީ މިއަދު ހަމަ އަޅުގަނޑުމެންނާ ވަކިވެގެން އެ ދިޔައީ ނިޝާން ޢިއްޒުއްދީނުގެ ޢިއްޒަތުގެ ވެރިޔާ އޮނަރަބަލް ޙަސަން ޞާބިރަކީ ނަމޫނާ ޚިދްމަތްތެރިއެކޭ. އަޅުގަނޑުމެންގެ ހަނދާންތަކުން އެމަނިކުފާނުގެ ޚިދްމަތާ، އެމަނިކުފާނު ރަޙްމަތްތެރިންގެ ހައިސިއްޔަތުން ނުވަތަ މަސައްކަތުގެ މާހައުލުގަ ކައިރިން މަސައްކަތްކުރި ބައެއްގެ ހައިސިއްޔަތުން އެމަނިކުފާނު އާ ކުރެވުނު މުއާމަލާތްތަކާ، އެމަނިކުފާނާ އަޅުގަނޑުމެންނާ މެދު ގެންގުޅުއްވި ގާތްކަމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ހިތުން ފިލާ ނުދާނެ ޝަޚްޞިއްޔަތެކޭ އެއީ.